だ。자, 그리고 또 저희가 서프라이즈로 준비한 카쿠렌보 잘 들으셨나요? 僕たちがサプライズで準備したかくれんぼも聞いていただけましたか？ 아, 어떻게 이렇게 노래를 잘 불러요? どうして皆さんそんなに歌が上手なんですか？ 가수 ですか? 가수 ですか? 가수 芸能人ですか? 芸能人ですか? 전부 芸能人です. 자, 그러면 이쯤에서 또 해야 할 게 있죠. この辺でまたやらなければいけないことがありますよね。 샤싱.もちろんです。もちろん. 자, 전부 뒤돌아봅시다. じゃあ後ろを向きましょう。 자, 기레이죠. 자, 멤버들 모두 엎드려 붙여. じゃあうつ伏せになりましょう。 자, 조금만 붙어주셔야 돼요. 붙어주셔야 あと少し 됩니다. くっつきます。 예. 자, 꽃받침. コッパッチムで 얼굴 잘 보이게 해주세요. 顔をよく見えるようにしてください。 자, 1, 2, 3. 자, 치즈. 오케이, 자, 쭈기마. 볼빵빵. 장갑을 빼고 갈까요? じゃあ手袋を外しましょうか。 장갑 빼라, 얍! 오케이. 자, 플리 다 같이 볼빵빵 해주세요. 볼빵빵. 자, 볼빵빵. 네, 빵빵. 자, 에즈니단. 나이스. 야, 사이먼 하고 싶은 걸로. 最後はしたいポーズで 자, 1, 2, 3. 오케이 데스. 와리다. 오케이 데스. 리모 가와이. 가와이. 난데 가와이 데스까? 네. 지금 타이밍에 이런 말씀드려서 죄송합니다. このタイミングでこのお話をするのは申し訳ないんですが、 대시 카운터 리프가 마무리 나가고 있습니다. ダッシュカントリープも終わりが近づいてきました。 그러니까요. 그 앵콜전 투어의 마지막 도시인 만큼 그 어느 때보다 열심히 했는데요. 우리 모두에게 행복한 기억이 되었길 바랍니다. アンコールコンサート前の最後の年ということもありまして、一生懸命頑張ってステージを作ったんですけれども、皆さんにとっても幸せな思い出になってくれたら嬉しいです。 자, 그럼 공연 어땠는지 저부터 소감 말해보겠습니다. では今日の公演はどうだったのか、僕から感想を話してみます。 우리 사랑스러운 플리 아시아 투어 이제 정말 앵콜 콘서트 앞두고 지금 마지막 이제 콘서트를 지금 하고 있는데 愛する僕たちのプリの皆さん、アンコールツアーの前の最後の公演を今こうしているんですけれども、 저는 제가 가지고 있는 모든 에너지를 우리 플리들에게 썼거든요. 그래서 저는 정말 우리 플리가 행복했다면 너무나도 만족합니다. 僕が持っているエネルギーは全てプリの皆さんのために使い果たしました。なのでプリの皆さんが幸せだと思ってくださったら僕は満足です。 이렇게 너무 많은 분들, 많은 플리들, 많은 저희 팬 여러분들이 우리 음악을 기다려주시고 무대를 기다려주시고 설레어 해주시고 그런 덕분에
저희가 이렇게 무사히 아시아 투어까지 마칠 수 있게 되는 것 같아요. 너무 감사드립니다. こうして本当に多くの皆さん、多くのプリの皆さん、ファンの皆さんが僕たちの音楽を待ってくださって、そしてステージを待ってくださって、ワクワクしたときめいた気持ちを持ってくださった、そのおかげで無事にアジアツアーも終わりを迎えられそうです。本当にありがとうございます。 일단 마지막으로 또 아시아 투어를 하면서 저희 플레이브 그리고 저 은호는 우리 플리 여러분들 덕분에 개인적으로나 아니면 일적으로나 한층 더 성장을 많이 하게 된 것 같습니다. 너무 감사드리고요. こうしてアジアツアーの最後を迎えることになって、僕たちプレイブも、そして僕ウノもプリの皆さんのおかげで個人的にも、そして仕事としても一層成長できたと思っています。本当にありがとうございます。 여러분의 한 번뿐인 인생에서 저희 플레이브 그리고 저 은호가 예쁜 장면으로 자리 잡을 수 있게 되어서 너무 영광이고 진심으로 너무 행복합니다. 앞으로도 저희 플레이브 믿어주시고 많은 사랑 부탁드리겠습니다. 감사했습니다. 皆さんの一度きりの人生の中で、僕たちプレイブ、そして僕ウノのことをきれいな光景の中に置いてくださって、とても光栄に思っています。心から幸せです。これからも僕たちプレイブのことを信じて、たくさんの愛をお願いします。どうもありがとうございます。 愛してる!はい、バンビです。こうして僕たちのアジアコンサート終わりですね。残念ですけど、今日も最後までたくさん言ってくれて本当にありがとうございました。皆さんの声と笑顔からいい力をもらいました。この思いをとってこれからも成長するファンビになります。ありがとうございます。離れていても僕の心はいつも皆さんのそばにあるから心配することはないですね。でも離れたくないでしょうね。はい、また必ず来ますね。네, 정말 콘서트 저희 아시아 투어하면서 너무 많은 걸 배우고 너무 많은 힘을 얻고 가는 것 같습니다. 너무 감사했습니다. このコンサートを通してアジアツアーで回り、たくさんのことを学ぶことができて、たくさんの力をいただきました。なので皆さんには本当に感謝しています。 네, 언제나 저희를 응원해주시는 플레이를 위해서 정말 끝없는 노력을 하는 저희 플레이브 될 테니까요. 앞으로도 저희 응원해주시고 같이 행복한 나날을 보낼 수 있을 겁니다. 그러니까 저희 다가오는 컴백도 같이 즐겨주시고 앞으로 즐거운 나날을 함께 해나갔으면 좋겠습니다. 감사합니다. いつも僕たちのことを応援してくださるプリのために限りなく努力をするプレイ部になります。なのでこれからもたくさんの応援をお願いします。そして一緒に幸せな日々を過ごせると思っています。カムバックも楽しみにしていてくださいね。そしてこれからもまた楽しい日を一緒に過ごしましょう。どうもありがとうございます。また会いましょう。アミでした。愛してるよ。
유진です. 오늘 공연 어떠셨나요? 재밌었나요? 今日の公演いかがでしたか？楽しかったですか？ 네, 플리 여러분들이 이렇게 즐겨주신 것보다 저희가 훨씬 더 재밌었습니다. 오늘은. 今日はプリの皆さんが楽しんでくださった以上に僕たちの方がもっと楽しかったです。 이렇게 앵콜 콘서트를 제외한 아시아 투어가 끝이 났는데요. こうしてアンコール公演以外のアジアツアーが終わりを迎えます。 네, 투어를 이렇게 진행을 하면서 정말 많은 생각이 들었고 그리고 많이 느꼈던 것 같습니다. このツアーをしながら本当にたくさんのことを考えて、そしてたくさんのことを感じました。 네, 공연을 하면서 가장 크게 느꼈던 것 중 한 가지는 이렇게 사랑을 받음으로써 인해 제가 그리고 우리 플레이가 살아있음을 느낀다는 것입니다. この公演をしながら強く感じたことの中の一つは、こんなにたくさんの愛をいただいて僕は、そしてまたプレーブは生きているんだなということを実感しました。 영원히 우리 플리랑 같이 함께 할 거니까요. 永遠に僕たちはプリの皆さんと一緒にいますので、 절대 걱정하지 마세요. 絶対に心配しないでくだ 우리 さ 같이 い。 갑니다. 一緒に行きましょうね。 제가 우리 영화라는 곡에서 얘기를 하잖아요. 僕が、そして僕たちが「アワムービー」という歌の中で話をしますよね。 함께 걸어가자고요. 그리고 우리 손 놓지 말자고요. 一緒に歩いていきましょう。そして絶対に手を離さないでいましょう。 진짜 진심이니까 本当に本当に本気なので、 함께 걸어갑시다. 사랑합니다. 아이시티. 一緒に歩いていきましょう。 네. 昨日あまりに会いたくて有名にも出てきたいそれで今日は超幸せだ超幸せ僕たちは언제나 어떻게 통역해? 얼굴 따치면 언제나요? どうやって通訳するんだろう。いつも永遠なので、 여러분들 어디 가지 말고 저희 옆에서 항상 같이 유진이가 얘기한 것처럼 손을 꼭 잡고 해줬으면 좋겠습니다. なので皆さんどこにも行かずにいつも僕たちのそばにいてくださって、そしてイジュンが言っていたようにずっと手をつないでいましょうね。 그리고 저희가 또 이번에 새로운 싱글 풀프가 나오잖아요. そして今回僕たちは新しいシングル「プループ」が出ますよね。 예전부터 계속 이렇게 작업을 해왔지만 또 콘서트 준비하면서까지 계속 이어졌던 거라서 정말 열심히 준비했으니까 여러분들 정말 많은 사랑 부탁드리겠습니다. 以前から曲作りをして作業をしてきたんですけれども、コンサートの準備をしながらも頑張って作りました。なので皆さんこれからもたくさんの愛をお願いしますね。 곡은 알잖아요. 당연히. 曲はわかりますよね。当然ですよね。 와
さあ、フリー、僕の目には君しか見えない。はい、知ってる。アミです。今日もやっぱりみんなは世界で一番綺麗です。みんな自分がどれだけ可愛いなのか分かってるよね。これからもずっとその笑顔でいてください。国がいるところにはいつもライブがいます。だからどんな日も一人じゃないよ。一人じゃないよ。ライブのことを思い出して温かい気持ちで一日を過ごしてね。昨日も今日も本当に夢みたいな時間でした。この思いはずっと僕の心に残ると思います。次はもっと成長した姿でまた会いに来ます。その日までずっと大好きだよ。네, 그리고 제 아시아 투어를 돌면서 아무래도 가장 기억에 남는 것은 そしてアジアツアーを回りながら一番記憶に残っているのは 플리 여러분들의 눈이었던 것 같습니다. プリの皆さんの目でした。 네, 우주의 별보다 더 아름다웠고 따뜻했습니다. 宇宙の星よりもとても綺麗で暖かかったです。 네, 아직까지 이 눈빛 잊지 않고 더 열심히 달리도록 하겠습니다. その皆さんの眼差し、目を忘れずにこれからも一生懸命走っていきます。 그리고 이렇게 활동을 이제 거의 끝을 달려가지만 또 이제 라이브 방송, 또 컴백 등등 여러 가지 플리 여러분들과 소통을 많이 할 거니까요. アジアツアーはこうしてもうすぐ終わりを迎えるんですけれども、これからもライブ放送やカムバックなどを通してプリの皆さんとたくさんご一緒できると思います。 항상 곁에 있으세요. なのでいつもそばにいてください。 아리가또 고자이마스. 네, 오늘 하루도 이렇게 플리 여러분들과 함께해서 너무나도 행복했고 사랑받는 게 이런 기분이란 걸 알게 해주셔서 정말 감사했습니다. 今日も一日プリの皆さんと一緒に過ごすことができて本当に幸せでした。愛されるというのはこういうことなんだと教えてくださってどうもありがとうございます。 멋진 플리의 사랑 정말 배로 돌려드리는 저희 플레이브가 될 테니까요. 지켜보시죠. こんなに素敵なプリの皆さんの愛を倍にしてお返しできるプレイブになりますので、これからも見守っていてください。 자, 마지막 앵콜곡이고요. 그럼 다 같이 외쳐볼까요? では最後のアンコール曲です。 Everybody!